వర్ధంతి సందర్భంగా వాళ్ళ భార్య అయినటువంటి అనంతలక్ష్మి గారు అలాగే కుటుంబ సభ్యులందరూ కలిసి మన ఆశ్రమంలో మరి ఈరోజు భోజనం ఏర్పాటు చేయాలి. ఇప్పటి నుంచో తరచుగా మనకైతే ఎక్కువగా దూరంగా ఉండి కూడా మనం విషయం తెలుసుకున్నటువంటి మొట్టమొదటి మనుషులుగా మనకు తెలుసు. కాబట్టి ఇలాంటి వారు మన దగ్గరికి రావడం చాలా హ్యాపీ. అంత దూరం నుంచి వచ్చి మనందరికీ ఉన్న వాళ్ళందరికీ క్లాత్స్ ఇవ్వడం, అదే రీతిగా మంచి భోజనాలు మీరే కావాలంటే ఏర్పాటు చేసుకోండి, మీకు మంచిగా ఏర్పాటు చేసుకోమని చెప్పారు. ఇలాంటి సేవా కార్యక్రమాలు కుటుంబ సభ్యులు ఇంకా చేయాలని మనసారా కోరుకుంటూ వాళ్ళ చేతుల మీద భోజన కార్యక్రమాన్ని ప్రారంభిస్తున్నాం. మీకు ప్రత్యేకంగా దూరం నుంచి